자, 계속. 31번은 내가 했고요. 자, 넘어가겠습니다. 자, 21번입니다. 자, 여러분, 21번도 밑줄 돼 있죠. 이거 웬만하면 제일 마지막 요렇게 읽으면 이게 이 말이야도 되는데, 요것보다 좀 더 쉽게 좀 푼다면, 시간이 없다 그러면, 여기에 동사 있죠. 동사. 그 동사인데, 이거 동사죠. 한번 보세요. 동사? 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 동사잖아요. 맞죠? ing죠. ing가 ing 됐단 말입니다. 그러면 keeping과 가장 가까운 말은 뭐예요? 이 유지하는 거 아닙니까? 유지하는 거는 여러분 keeping하고 같은 말? 하나, 둘, 셋. 예. maintaining. 아, 쌤, 저 이 단어 모릅니다. 그러면 이제 뭐 틀려야죠. 그죠? 아이, 그래도 양심상 여러분들, 키핑과 똑같은 단어를 구해라. 근데 여기 있는 키핑에 관련돼서 같은 말을 모르겠다 이러면 이거는 여러분 맞으면 안 됩니다. 그렇죠. 최소한 양심은 있어야지. 중학교 3학년에서 고등학교 한 1학년쯤 되면, 그죠? 고등학교 2학년, 3학년 거 다 풀 수 있습니다. 그런데 이 키핑하고 같은 단어를 모르겠다. 그러면 좀 이걸 이런 분들까지도 이제 정답을 맞출 정도까지는 아니고요. 그래도 최소한 양심은 좀 있자. 중상까지는 좀 여기 나오는 단어는 다 중상 단어죠, 그죠? 그렇죠. 그래서 이제 알았으면 좋겠고 키핑. 자, 4번 메인테이닝이 답이잖아 봐요. 그죠? 자, 이게 보세요. keep the ball on a slab이니까 이게 비탈길에 공을 그대로 계속 놔두는 거고, 요 얘기가 결국에는 뭔가 하면 이거예요. 그 이제 키우는 사람이 이제 간섭하지 않게 되면 요 작은 텃밭 같은 경우도 결국에는 스테이블 스테이트로 이제 옮겨지려고 이제 자연적으로 그죠? 그러니까 요렇게 읽으면 어때요? 우리가 지금 텃밭에서 어떤 목적성이 있는 베지터블을 키우는 상태면 이거는 자연의 입장에서 보면 상당히 언스테이블한 스테이트가 되는 거예요. 그죠? 그러니까 소위 말하는 그 볼을 갖다가 이제 비탈길에 딱 놓고 계속 유지시키는 건데 이걸 이제 그만 인터베닝 그러니까 딱 이 볼을 갖다가 딱 놓게 되면 그냥 주르륵 떨어지게 되는 거고 그게 어떤 거죠? 베스트볼은 잘하겠지만은 생산량이 그럼 어떻게 돼요? 점점 줄면서 다른 플랜츠들이 클라우드 아웃 요게 뭐예요? 보통 수동태로 많이 쓰죠. 그죠? 이게 많아져 가지고 이제 밀쳐내는 거 아닙니까? 그죠? 밀려지는 거 아니에요. 그죠? 그래서 이제 밀쳐져 가지고 잡초가 자라게 되고 그러면 내가 목적하는 그 베지터블이 이제 점점 없어지게 되고 또 그 가운데 이런 야생 동물들이 또 요거 재밌죠? 프로듀스가 생산하도 되지만은 농산품이라는 뜻이 있죠. 곡물들. 그래서 이때 프로듀스는 바로 베스트블즈를 얘기하는 거죠. 그죠? 이거를 우리 야생동물이 와서 먹게 되고 하니까 요거 키우는 게 힘들다라는 이야기가 나오는 것들이죠. 그죠? 자, 21번 어떻게 푸는지 아시겠죠? 그러니까 밑줄 끈 거에 대한 동사의 같은 이야기가 반복되는 것도 답이 될 가능성이 크고요. 그리고 거기에 대한 구체성이 제일 마지막에 있습니다. 물론 처음부터 제가 영차 읽는 거는 이렇게 딱 잡아놓고 확인 작업 하시면요. 여러분 몰라서 그렇지 여기서까지 읽는데 이렇게 읽는데 한 10초도 안 걸립니다. 실제로 그죠? 그리고 나서 다시 읽어보세요. 그러면 내용 파악한 데다가 읽잖아요. 정말 재밌게 잘 읽습니다. 그리고 그 재밌게 읽는 이 재미를 제가 뺏어버리면 안 되죠. 그래서 저는 이렇게만 설명을 드릴 겁니다. 여기에 관련된 문제를 다른 문제나 아니면 학교의 중간고사나 기말고사 때도 마찬가지로 수능식으로 나올 거 아니에요. 그럼 제가 이렇게 말씀드린 그대로를 한번 적용시켜 보세요. 신기하게도 답이 팍팍팍 나옵니다. 자, 그래서 21번 이렇게 한번 풀어보시라고 제가 제안 드리는 거니까 꼭 한번 해보세요. 자, 21번 끝.